ఓం శ్రీ మహాగణాధిపతి నమ. శ్రీ గురుభ్యో నమ. శ్రీ మాత్రే నమ. నమో వైపుత్ర ఛానల్ ప్రేక్షకులు స్వాగతం. చిత్తా నక్షత్రం 3-4 పాదములు, స్వాతి నక్షత్రం 1, 2, 3, 4 పాదములు, విశాఖ నక్షత్రం 1, 2, 3 పాదములు చంద్రుడు సంచరిస్తుండగా జన్మించిన తులారాశి వారికి మే 1 నుండి 15 వరకు గోచర ఫలితాలు. ఈ పక్షములో మే 1వ తేదీ నుండి వైశాఖ మాసం ప్రారంభం కాగలదు. మే 3వ తేదీన అక్షయ తదియ. ఈరోజు అన్ని శుభకార్యము ప్రారంభించడానికి మంచి రోజు. కొత్తగా ఏమైనా కార్యక్రమాలు ప్రారంభించదలిచిన వారు ఈరోజు ప్రారంభించడం అత్యంత సుప్రదము. మే 5 గురువారము జగద్గురు శంకరాచార్య జయంతి. గురుదోషముతో బాధపడేవారు ఈరోజు గురువులను దర్శించిన మేలు జరుగును. మే 14 శనివారము నృసింహ జయంతి. కుజదోషముతో దాంపత్య సమస్యలతో ఇబ్బందులు పడేవారు శ్రీ నృసింహస్వామిని ఆరాధించిన మేలు జరగగలదు. మే 25 బుధవారము శ్రీ హనుమత్ జయంతి. శనిగ్రహ దోషముతో బాధపడేవారు శ్రీ హనుమంతుని ఆరాధించిన శని దోషము నివారించబడగలదు. వైశాఖ మాసము పెళ్లి చూపులు, నిశ్చయ తాంబూలము, వివాహము, గృహారంభము, గృహప్రవేశము వంటి శుభకార్యములకు మిక్కిలి యోగప్రదము. ఈ పక్షములో గ్రహ సంచారాన్ని పరిశీలించగా రాశ్యాధిపతి అష్టమాధిపతి అయిన శుక్రగ్రహము మీనరాశిలో ఉచ్చస్థితిలో సంచరించడం అత్యంత శుభప్రదము. శుక్రగ్రహ సంచారం వలన శత్రు, రోగ, రుణ విపత్తుల నుండి విముక్తి కలుగును. చాలా కాలంగా అనారోగ్యంతో బాధపడుతున్న వారు తిరిగి ఆరోగ్యాన్ని పొందుతారు. చాలా కాలంగా పెండింగ్లో ఉన్న బకాయిలను పరిష్కరిస్తారు. మీ శత్రువులు మీకు దూరంగా పోతారు. ఈ పక్షంలో తులారాశి వారు కుటుంబ సౌఖ్యము, సంతాన సౌఖ్యము అనుభవిస్తారు. ఈ పక్షం వడ్డీ వ్యాపారస్తులకు ఈ పక్షంలో మంచి ఆదాయం లభించే సూచనలు కలవు. ఇంకా సినీ కళాకారులు, నటులు, గాయకులు, రచయితలకు ఈ పక్షం మంచి యోగించే కాలం. వారికి నూతన అవకాశాలు వచ్చే అవకాశాలు ఉన్నాయి. ఇంకా వైద్యులు, ఫార్మా, ల్యాబొరేటరీలు నడిపే వారికి బాగా అనుకూలంగా ఉంటుంది. మంచి ఆదాయం లభిస్తుంది. అష్టమ స్థానంలో బుధ సంచారం వలన ఆర్థికంగా చేపట్టిన పనుల్లో మంచి లాభాలు గడిస్తారు. కుటుంబంలో సుఖ సంతోషాలతో ఉంటారు. సంతాన సౌఖ్యము, సంతానం కోసం ఎదురుచూసే దంపతులకు సంతాన భాగ్యం కలుగుతుంది. స్థిరాస్తులు, రియల్ ఎస్టేట్ ద్వారా ఆదాయం లభిస్తుంది. మీ చుట్టూ ఉన్నవారికి అన్ని విధాల సహాయ సహకారం అందిస్తారు. మీ యొక్క సేవాభావం వలన నలుగురిలో గౌరవం పెరుగుతుంది. ఇంకా విందు భోజనాలకు హాజరవుతారు. మంచి వసతి సౌకర్యం అనుభవిస్తారు. యాత్రలు చేస్తారు. దైవ కార్యాల్లో పాల్గొంటారు. ఇంకా ప్రభుత్వ పథకాల వలన ఆర్థికంగా లాభిస్తుంది. స్పెక్యులేషన్ లాభిస్తుంది. పంచమ స్థానంలో శనిగ్రహ సంచారం వలన విద్యార్థులకు బాగా యోగించే కాలం. కష్టపడి చదివిన వారికి పరీక్షల్లో మంచి ఫలితాలు సాధిస్తారు. ఈ పక్షంలో చేపట్టే కార్యక్రమాలు కలిసి వస్తాయి. పంచమ స్థానంలో శని గ్రహ మరియు కుజగ్రహ కలయిక శుభప్రదము కాదు. ఇది దోషము. గర్భిణీ స్త్రీలు ఆరోగ్యం గురించి జాగ్రత్తలు తీసుకునేవాళ్ళు. అకారణముగా కోపం వలన మిత్రులు శత్రులుగా మారుతారు. కావేశాలు తాగివ్వకుండా సంయమనంతో మెలగండి. ఈ రాశి వారు కుజగ్రహ శాంతి జరుపుకోవడం అన్ని విధాలా మేలు చేస్తుంది. ఈ పక్షంలో వృత్తి, ఉద్యోగ, వ్యాపారాల్లో అంతా అనుకూలంగా ఉంటుంది. వ్యాపారస్తులు చేపట్టిన పనుల్లో లాభాలు గడిస్తారు.
ఉద్యోగస్తులకు పై అధికారి సహాయ సహకారాలు లభిస్తాయి. ట్రాన్స్ఫర్ కోసం ఎదురు చూసేవారికి వారు కోరి చోటు ట్రాన్స్ఫర్ లభించే సూచన కలవు. మొత్తం మీద ఈ పక్షమంతా తులారాశి వారికి శుభం జరుగుతుంది, సంతోషంగా ఉంటారు. ఆదిత్యాది నవగ్రహ దేవతను గృహప్రాప్తి చేస్తూ సర్వే జనా సుఖినో భవంతు. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓం శాంతి శాంతి శాంతి.